ব্রিটিশ নারী ইয়াসমিন চৌধুরী নিজ এলাকায় অতর্কিত হামলার শিকার। আজ সন্ধ্যার দিকে কি হয়েছিল বিস্তারিত আমরা ওনার কাছ থেকে শোনার চেষ্টা করব। অবশ্যই আপনারা আমাদের লগে থাকুন। You're a fucking... Look at him. তুমি ছাড়ো না, তুমি খাই, তুমি ওরা। ওই দেখো, আমারে মারছে। তাইরে আইজকু শেষ করি। হাসানি। আপা, কিতা অইছিল আপনার লগে? তখন চাই। আমারে, আমার পরিবারে আমারে নির্যাতন অ্যাটাক অইছে এবার। আমারে অ্যাটাক করা অইছে, নির্যাতন। আমি আমার সিলেট জেলা পুলিশে তারা খুব ভালা আমারে সাহায্য করার লাগি কইছে, আমি যাইতাম। কি ওসি, নতুন ওসি, নতুন আলীনগর, বিয়ানীবাজার। নতুন বিয়ানীবাজার। আমি তো, আমি পাঁচ, আমি কিল খাইছি আমার গলাত, বুঝছইন নি? এখন জানো নি, আমি গিয়া পাইছি এনামুল হক চৌধুরী, আমার বড়ি জামাই, আর হুজুর, আর আরো মানুষ, কিন্তু তারারে আমি চিনি না। এর মাঝে আমার কয়েকটা ভাগনাইন। আর আমি গিয়াও পাইছি আমার বাবার বাড়ির সামনে তার গাড়ি, কেউ জানে না আমি যাইয়ার কানো আইজকু। হে জানলো কিলান আমি বাড়িত যাইয়ার। আমি গেছলাম ওসির লগে দেখাত, you know, Afsana একজন নতুন, আর নতুন ওসি আইছইন বিয়ানীবাজার, তারার লগে দেখি আমার বাবার বাড়িত উঠিছি, গিয়াও দেখি এনামর গাড়ি অনো। আরে, ওসি তো লুকার। আর যেবলা জানো নি আন্দাইর অই গেছে, হে আইয়াও আমারে পিটাইছে। আরো মানুষ আছিল, আমারে, আমার চুল, আমার মুখ, আমার আস্তা কত রয়, আমারে তুষি, এমন শক্তি আমারে, আমারে যে, আর আমারে যে আমার সিএনজি ড্রাইভারে বাঁচাইছে, আর আমার পিএস ববি, আর আমি 999 ডাকতে ডাকতে যে আমি গাড়ি দেখছি, এনামর জিডি করতে করতে তার উপরে, কিন্তু আমার পরিবারে জানোই নি ঘুষ দিয়া সবরে কিনিয়া রাখিলাইছইন। আমি 99 ববি, তারা কইব আমার সিএনজি ড্রাইভার আমারে বাঁচাইতে গিয়া হে বহুত চেষ্টা করছে, হে ভদ্র মানুষ, হে আমারে বাঁচাইতে গিয়া হে তুষি পাইছে, হে বহুত চেষ্টা টানিয়া এনাম মিয়ারে আমার কাছ থাকি, কারণ বেটায় আইয়াও আমারে পিটানি আরম্ভ করছে, আর হুজুরে সাহায্য কররা, অনো তাইন আইছইন এনামরে দিয়া, হুজুর দেখরা নি। কোন জায়গার হুজুর? এগু আমার বাপর দেওয়ার মসজিদ। আরো হুজুরে 2 বছর লাগি আমার পরিবারর লগে ফ্রড কররা। তাইন জানো নি হুজুর অইয়া, ইমাম অইয়া, তাইন সুযোগ দিরা, ওজন্য ফরিদর হক মারানি অর হুজুর, তাইন এনামুল হক আর আরো মানুষ আছিল। হেসাবে 999 আমরা ডাকতে ডাকতে এক বায়দি আমি কোন কারণে আপনারে মারা হইলো? কারণ আমি ইয়াসমিন চৌধুরী, আমি আমার বাপর, মরা বাপর মেয়ে। আমার সম্পত্তি নিবার লাগি, আমি sex crime victim. আমি আইয়াও 7 জুলাই আমি আমার কইছি না নি বারবার, আমি কইয়ার খালি সম্পত্তি নায়, আমি আইয়া কইয়ার আমার বাপরে তারা মার্ডার করছে। কে কে আছলা? আমি জানি, সবরে আমি চিনি না, খালি এনামুল হক চৌধুরী আর আমার হুজুর, ওজন আমার নায়, আমার বাড়ির হুজুর। মসজিদের হুজুর। ওই, ওই, তারপরে দুইটা ভাগনা আছিল, তারা জানো নি, আর আমি যেই দেখছি তার গাড়ি অনো রাখা, কারণ তার কোনো প্রয়োজন নাই। এর মাঝে আমি লুকাইয়া আইছি আলীনগর, আইজকু ওসির লগে দেখা করতাম, অভিযোগ কে দিল তারে জানাইলো, হে আসরর রক্ত বলে দৌড় দিয়া গাড়ি লইয়া আইছে। আর ও গাড়ির ছবি আমার কথা আছে। আর হে মসজিদে লুকাইছে নাই নি। আর যে সন্দেহ অই গেছে রে ভাই, রাইত ঘুম বুঝছেন নি? হে ভাই, রাইত ঘুম আর অইয়া। আর আমি লগালগ 999 ডাকছি। আমি লগালগ 999 ডাকছি। আর 99ও নাকি হাত দিয়া আঘাত করা হইছে আপনার? আর তাই আমারে ফিটাইছে, হে ঠুসি মারছে, আমার বুকরে খাওলাইয়া, ওগরে টানিয়া, আমার জানো নি, ওই দেখো আত দেখরা নি, ওলান এখন ফুলি যার আস্তে আস্তে দেখরা নি, ও দেখরা নি, ফুলের আস্তে আস্তে, ইতা সারা ভিতর, হে খুব চালাক, হে আইজকু সিএনজি ড্রাইভার যদি থাকতো না, তে আমি কিমান খুন অই গেল না আমার। আর আমি জানো নি খালি আমার পুলিশে কইছে, "আপনে দাঁড়াউক্কা, পুলিশ আমরা পাঠাইয়ার।" পুলিশ আইতে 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 তার হে অ্যাটাক। আর হেষে পুলিশ আইছে জানো নি, সিভিল, কোনো পুলিশ আইছে না। আর ওসিয়ে তাইন ফোন বন্ধ করিয়া রাখছইন। তানরে আমি কান্দি কইয়ার বলে, "বাঁচাও।" সারা গ্রামরে আমি কইছি, "বাঁচাও, বাঁচাও।" এলাকাবাসী কেউ আইছে না? কেউ আইছে না, তারা সব জানো নি সম্পত্তি। আর আমার বাপরে আমি কইয়ার তো মার্ডার অইছে সম্পত্তির লাগি। ও ভাই, আমার মাথায় ঘুরার, আর আমি কিলা, আমি একটা জিনিস নতুন, নতুন খবর, কসম, এর লাগি আমার উপরে জানো নি, আইজকু গিয়া জিডি স্টেপ অই গেছে, অকটার কারণে শাস্তি। কিন্তু আর একটা জিনিস, আমি প্রমাণ পাইলিছি আমার বাপর জিডির কপির একটা, 2003, তাইন কইরা মানষে তানরে ফোন করিয়া কইরা 2 লাখ দিবার লাগি, তান হুমকি আর তাইন জিডি করছে। আমি আসলে ভাই, ববি আছে, আমরা দেখতাম পারাম, ইয়াসমিন চৌধুরী নিজ এলাকায় অতর্কিত হামলার শিকার হয়েছেন। সাথে ছিলেন যে সিএনজি ড্রাইভার ভাই, আমরা ওনার সাথে একটু কথা বলার চেষ্টা করব। ভাই, একটু সামনে আসেন তো। আচ্ছা ভাই, কিতা হয়েছিল কোন চাই? আসসালামু আলাইকুম। ভাই, আমি সকালে আসল মুসলমান, হে হিরো, হে আমরার আস্তা পৃথিবীর হিরো, হে হিরো, তার নাম দুলাল হিরো। দেখরানি হে কত সাহসী, জানো নি, লন্ডনি মানুষ অইয়া ইলান সাহায্য করতা না, হে কিলান সাহায্য করছে না। তোরে আমি বই, তুই আমারে বাঁচাইছ, বাঁচাইছ, আমার খুব অই গেল অনেক। আসলে দুলালের কথা বলে কান্নায় ভেঙে পড়ছেন ব্রিটিশ তরুণী ইয়াসমিন চৌধুরী। আমরা জানার চেষ্টা করবো আসলে। আমি কোটি কোটি টাকার মালিকর ফুরি, আর আইজকু গরিবর সিএনজি ড্রাইভার আমারে বাঁচাইছে। ফয়সাল আহমদ চৌধুরী, ফারুক পাওয়ার, তুই কানো আছলে? তুমরা সারা করাইছো, ফাহিম আহমদ চৌধুরী, রুশি আহমদ চৌধুরী, রাইস একাডেমি, তুমরা সবে জানো। তুমরার উপরে ইনশাল্লাহ আমি জানো নি, ছাড়তাম না, আমি বেমার থাকি আমি উদ্ধার অইয়া দেখবায় না আমি কিতা, আমি কাগজে কলমে তারারে আমি জানো নি ক্যান্সেল করাইমু নে। ফয়সাল আহমদ চৌধুরীর কোটি কোটি টাকা, কিন্তু আমি হাসলাম আইজকু মরিয়া যেন আমার বাপে মরছইন গরুর লাখান ওসমানীর মাঝে, আর আইজকু ও গরিব বেটায় আইয়া আমারে সাহায্য করে, আমার পরিবার খুব আসলে যে সিএনজি ড্রাইভার আছলা, উনার লগে আমরা কথা বলার চেষ্টা করছি। ভাই, কিতা হয়েছিল ভাই? আসসালামু আলাইকুম। ভাই, আমি সকাল প্রায় 1টার দিকে আইছি বাড়ি, বাসা থাকি আইয়া দর্শনধারী থাকি ম্যাডামরে পাইছি। পাইয়া আমি, তাইন আমার লগে মাতছিল যে যাইতাম বিয়ানীবাজার থানাত। তো আমি তানরে লইয়া বিয়ানীবাজার থানাত গেছি। আওয়ার পথে অর্ধেক, বিয়ানীবাজার থানা থাকি ঘুরিয়া আওয়ার পথে অর্ধেক রাস্তায় কইছইন যে তাইন তাইনর বাড়িত যাইতা। আমি তানর বাড়িত আলীনগর লইয়া গেছি, লইয়া গিয়া গাড়িখান সাইড করছি, দেখছি সাইডেদি কার এখান খাড়া করা, কারর সাইডেদি না রাখি আমি অউ সাইডেদি গাড়ি রাখছি, রাখি আমি মোবাইল টিপাইরাম। আখতা দেখি ওবা থাকি একজন মানুষ দৌড়িয়া আইয়া, ও তাইন কইছইন, আমি তো আর নামে মানষে তাইনরে চিনরাম না, সুন্দর লইয়া দাড়ি আছে হালকা। তো তানর নাম হুনছি বাদে, এর নাম অলোক চৌধুরী। তখন তাইনরে যেহেতু দেখছি ওবা দৌড়িয়া আইরা ম্যাডামরে মারার লাগিন, তখন আমি গেছি দৌড় মারি। আমি দৌড় মারি যাইতেউ আমার মনো তখন আমি ম্যাডামর লগর, তো আমারে ধরিয়াউ তাইন আগে তুষি মারিছইন। খুব জোরে তুষি মারছইন। আমি এমনে চকুত ধরিয়া বইছি, তুষি খুব জোরে লাগছে আমার চউখে আর ওখানে। তো আমি বই গেছি, ম্যাডাম ওরা তাইন চুলো ধরছইন, চুলো ধরিয়া এক চুপ করলে ম্যাডাম এটা বাঁচাও, বাঁচাও। তো আমি আবার উঠছি, মাথা ইয়ে ঝাড়া মারি উঠছি, উঠি আবার ধরছি। ধরাধরিত ভাই আরো দুই তিনটা মার মারছইন। উঠে কইলাম, "ভাই, আপনে যে আমারে মাররা, আমি অইলাম কি সিএনজি ড্রাইভার, আপনারা মাইর করতা না করি আমি ধরলাম, আমি ধরলাম করি কিতা অপরাধ করলাম নি? তুমি দেখা যায় আমারে মারলায়।" বলে, "তুই আমার কান্দা থাকি হরিয়া যা কুত্তার বাচ্চা," কইয়া ইয়ে করছইন। বাদে আমি আবার ধরছি। হুজুর একজন তানর লগে আছলা, হুজুরে গিয়া কইলাম, "দেখউক্কা হুজুর, আমি তো তাইন, আমি অইলাম কি সিএনজি ড্রাইভার, আমি আইছি মাইর করতা না করি, মাইর লাগি গেছে, সন্দর রাত আইছি, তাইন আমারে যে মারলা।" হুজুরে আর কিছু কইছইন না, না কইয়া তাইন আবার আইয়া ম্যাডামরে ধরাত চুলমুঠিত ধরিয়া তুষাইলছইন এক চুপ। তো আমি আবার আইয়া ধরছি, হুজুরে ধরছইন। আফা, সিএনজি ড্রাইভারর সহ আক্রমণ হইছে। হ্যাঁ। আমরা তো তার লগে কথা কইলাম, সিএনজি ড্রাইভারও আক্রমণ করা হইছে। ওই, the CNG driver. This is the CNG driver. His name is Dulal. ওই দেখো। এই মোটর সে আমার কালা। He saved me. The CNG driver there. He's a poor man, a CNG tuk-tuk driver. Yeah. ওই আমারে বাঁচাইছে, কিন্তু আমি ছাড়তাম নায়। আমি ইয়াসমিন চৌধুরী, জাস্টিস ফর ইয়াসমিন। আমার বাপরে আমি সাহসী আছি, আমি ছাড়তাম নায়। আমি ইনশাল্লাহ, আমি জানো নি জাস্টিস পাইবো। আদালতে আমারে দেখিয়া দিতে হইব। কেনে তো হইল, আমি ব্রিটিশ নাগরিক, ফরেনার আইতো নায়, টুরিস্ট আইতো নায়, ফরেনার ইতা হইতো পারেনি। আর সিএনজি ড্রাইভারে দুলালের প্রোটেকশন দিত। আসলে কান্নায় ভেঙে পড়ছেন ব্রিটিশ তরুণী ইয়াসমিন চৌধুরী। যে সিএনজির এই ড্রাইভার ভাই ছিলেন, আমরা আরো একটু জানার চেষ্টা, তারপরে কি হয়েছিল? তারপরে ভাই আমি ওখানো ধরছি, অনেক সময় ম্যাডামে চিল্লাচিল্লি করছইন, "বাঁচাও, বাঁচাও।" অথচ গ্রামর একজন মানুষ দেখলাম না এগোইয়া আইতা উদ্ধার করতে তানরে। তারপরে অনেক সময় 999-এ ফোন দেওয়া অইছে, 999-এ ফোন দেওয়ার কারণে কুনু পুলিশ আইছে না। তখন দেখলাম আমরা একটা মোটরসাইকেল লইয়া দুইজন মানুষ আইছে। তখন ও ম্যাডামর লগর পিএস ববি নাম, হে গেছে দৌড় মারি গিয়া, মনে ধরছে পুলিশ আইছে। তখন এরারে গিয়া হে মাতাইছে, বুলে, "তুমি তার কিতা পুলিশর লোক নি?" তারা উঠে কইছে, "না, পুলিশর লোক নায়।" কইয়া তারা গেছে গি। আবার মাইর শেষ বাদে ও কিতা তানর নাম যে এনামুল হক চৌধুরী, তাইন মারিয়া উরিয়া কতল বাদে ঘুরিয়া গাড়ি লইয়া গেছইন গি। তখন আবার আইছইন ও দুইজন। আওয়ার পরে আমি ও দুইজন মানুষরে দেখছি। দেখার পরে ও ববিয়ে উঠে কইলা যে, "তুমি তাইন তো আগে আর না আছলায়।" ম্যাডামরে মারাকালীন অবস্থায় আমি গিয়া কইলাম, বুলে, "তুমি তাইন আইছো নি, আমরা 999-ও ফোন দিছি, তুমি তাইন না করলায়, এখন দেখা যায় আবার আইলায়।" কয়, "না, না, আমরা নায়।" বাদে আমি কইলাম, "ভাই, আপনারা মিছা মাতইন কেনে? আপনারা ও আইলা, আইয়া গেলাগি।" তখন ম্যাডামর লগে তারা কিতা মাতছে, মাতার পরে কইছে উঠিয়া যে আসামি ধরার লাগিন। তখন তারা আইছে অর্ধেক রাস্তাত আইয়া উবাই দিছে। বাদে আমি সিএনজি লইয়া আইছি, আইয়া দেখি তারা উবানো। বাদে ম্যাডামে তারার লগে কিতা মাতছইন ভাই, আমি আর কইতাম পারতাম না। বাদে আমি তানর অবস্থা খারাপ দেখিয়া ইমার্জেন্সি ভাবে অনেক টানিয়া গাড়ি লইয়া আলীনগর থাকি অনেক ইয়ে করিয়া যানজট মারিয়া অনেক কষ্ট করিয়া আমি উসমানী মেডিকেল পর্যন্ত আনিয়া পৌঁছাইছি। মারছে কয়জন এলাখান কিছু? মারছে যেমন ধরুক্কা ভাই, ও হবাতাই যে তুই একজন আইছইন, তাইনর লগে আরো দুই তিনজন আছলা। তবে আমি তো ভাই কেউরে চিনি না, তানরেও চিনি না, বাদে হুনছি এনামুল হক চৌধুরী নাম। তবে দুই তিনজন আছলা, তারাও দৌড়িয়া গেছে গি, আমি যেহেতু ধরছি। দেখলে চিনবা নি আপনি? দেখলে অবশ্যই চিনবো। আর সন্ধ্যা বাদে তো প্রায় ভাই মাগরিবর আজান অইছে, মাগরিবর নামাজ পড়ে। কোন আঘাত করা হয়েছে আপনারে? আমারে ও জাগাত আঘাত করা অইছে ভাই। না, হাত দিয়ে নি না এমনি? জি, হাত দিয়ে টুসি মারছইন আমারে। ফার্স্ট প্রথম। ভাই, অস্ত্র আছিল, দেখছি না আমি। কারণ আমি কতক্ষণ পর পুলিশ আইছে? ঘটনার প্রায় যেমন ধরেন 6টা 41 না 42 তো নামাজ, প্রায় 55 হইলে নামাজ শেষ হয়ে যায়, 55 নামাজ শেষ, প্রায় অনেকক্ষণ পরে পুলিশ আইছে, প্রায় 7টা, 7:30, 7:40। না, কোনো নিয়ন্ত্রণ নেই। পুলিশ আওয়ার আগে আপনারে মারিয়া? জি। তো এখন আপনার কি বলার আছে? আমরা লাইভটা এই মুহূর্তে অনেকে দেখরা, সবার উদ্দেশ্যে। এই মুহূর্তে ভাই ড্রাইভার, আপনি তো তার আত্মীয় না, স্বজন না, না। আপনি কিছু জানেন না। জি না। হঠাৎ করে আপনি এইটার হামলার শিকার। জি। আমি একটাউ কইতাম চাইরাম ভাই, আপনার মাধ্যমে, আমি অইলাম গরিব মানুষ, অতর্কিতভাবে যদি এখনো আমার কোনো মামলাত শিকার হওয়া লাগে, লাগিন ভাই, যেমন তো এইটা থাকি আমিও বাঁচতাম চাইরাম, আর আমি অতর্কিতভাবে হামলার শিকার হইছি, এটা আমি কিচ্ছু জানি না। কইতাম আপনারা লইয়া গেছেন, আপনারা কই থেকে লইয়া গেছেন? আমি দশনধরী থাকি লইয়া গেছি সকালে 1টার দিকে। মানে আপনারা এমনি ডাকিয়া আইনা লইয়া গেছেন? জি। তার বিষয়ে যে এটা কিছু জানেন? জি না, আমি এটা বিষয়ে কিছু জানি না। যে আক্রমণ হইতে পারে, জি না, এটা কিছু আমি জানি না। প্রায় সময় আছে তো ভাই, আমরা গাড়ি চালাইরাম, আপনে কোনো সিগন্যাল মারি কইবা, "ভাই, যাইবানি অমুক জাগাত।" আমরা তো ভাই যাত্রী লইয়া বহন করি সবসময়, আমরা সবসময় যাত্রী লইয়া টানি। আপ ডাউন লইয়া যায়নি? জি অয়, আপ ডাউন লইয়া গেছইন আজকে। জি অয়।